저기 옆집 아가씨들. 예. 아이 나 타이 조금 있으면 좀만 줘봐봐요. 타이요? 응. 아니 빨래 하시게요? 아니. 아니 타이 풀어가지고 머리를 감기면은 이가 다 죽는디야. 아유 나 몸 풀고 친정가 있으면은 그냥 들어올 것인데 그 전에 그냥 그놈들 싹 다 죽여놓고 가려고. 이정도 돼요? 응 그래 됐어. 아이고 고마워. 이것이 뭐예요? 아이고 뭐예요? 곱네. 예? 아이 버었네. 예? 이거 나왔네. 이거 뭐요? 예비군 훈련 나왔네. 또요? 응? 아유 이번엔 또 언제랴? 아유 나 몸 풀었을 때 나 친정가 있을 때 걸리면 안 되는 것인데 이거. 아 그래요? 아 그러면 그 이번 기회에 미리미리 그 보건소 가가지고 보건네 거시기 거시기 수술하라 그래요. 그거 하면 예비군 훈련도 빼준디야. 예? 거시기 수술이 뭐요? 예? 아이 아이고 거시기. 예? 아이 그래요. 정관 수술 애 못 낳게 거기를 꽉 틀어 막는디야. 뭐야 그 보건소나 그 예비군 훈련 하면 공짜로 해준다는디. 아 그래요. 그거 하면은 그 빵하고 우유도 공짜로 주고. 그렇지. 집안이 어려우면 지원금도 준대야. 그거 해. 그거. 오 잘됐다. 아니 아주머니 댁은 아들 딸 골고루 있으니까 솔직히 이제 그만 놔도 되잖아요. 그래요. 아저씨한테 수술하라고 그러세요. 하려고요. 맞아, 수술 시키세요, 수술. 그래, 거기 꽉 틀어 막어. 됐슈! 아이 그리고 참 처녀들이 왜 이렇게 너몇 것에 관심을 갖는디야? 왜 이렇게 신경 써? 아 정말 별 남사시는 꼴 다 보겠네. 이럽시오! 응? 이렇게 죽었어 이게. 일단 제 성질머리 한 거는 진짜. 아이 그럼 들어 막아야지. 언제까지 날 것이요? 또 날 것이요? 에이그 진짜. 아 저거요. 예? 저는 임신해가지고 배가 불렀다고 하지만 여기 뭐 쌍둥이 가졌어요? 어머 아저씨 처녀한테 못한 소리가 없어요. 주질이야. 예? 엄마 저기 지금이 주질인 거 모르고 나보고 주질이라네. 야, 그냥 가면 어떡해? 나는 팔목 가늘어서 빨리 못한단 말이야. 아 춘자 씨, 요거 내가 해줄 수 있어요. 춘자 씨, 요거 내가 해줄게요. 네? 아이고 내가. 어머 이거 뭐예요 이것이? 아이고 이거 춘자 씨 거. 어머 이거 뭐요 이거는? 뭐가 빠져 이렇게 크냐? 입을 훔쳐 갔네 이것이. 야! 아버지가 이거 이게 뒷부러치기요. 자, 다음 어떤 놈이요? 다 땡겨봐. 이거 반칙이요. 이겨라. 이러면 뭘 먹고 힘이 생겨? 야야야, 알았어. 내려놔. 야, 한복이. 저기. 아이고. 뭐요? 괜찮은겨? 아니, 뭔 기철이라도 하고 들었지. 이 뭐요? 예? 어? 지금 이불이고 뭐고 다 이제 못 쓰게 생겼네. 그냥 나가봐 이놈아. 아이고 참나. 야냐 저기 개가라 나는 남편한테 시집 와가지고 고생만 시켜갖고 야냐. 대하시오. 나도 더 이상은 못하겠시오. 갖고 가서 내일 가서 수술하고 와요. 응? 갑자기 뭔 수술이야? 거시기 묶는 수술이요. 정관 수술. 이제 애가 다섯이요. 애가 다섯. 애 다섯을 내가 혼자 다 낳고 다 키우고 나 이젠 더 이상 힘들어서 못 오겠네요. 수술 안 할 거면 갈라 쓰든가. 아이고 또 뭔 소리를 그렇게 해. 아니 근데 어디서 수술한다는 얘기를 어디서 들은겨? 야! 니들 또 엄마한테 쫓겨났냐? 에이 불쌍한 것들. 나는 지금 우리 방에 있는 테레비에서 요괴인간 하는데
거기 뱀 베라 배로 나온다. 부럽지? 아유, 난 니들처럼 쫓아낼 엄마도 없는데 부럽냐? 부럽냐? 응? 부럽냐? 야 이놈 새끼야. 야 이놈 새끼야. 너는 엄마 없는 것도 자랑이라고 했었냐 이놈 새끼야. 어? 아빠 얼마나 외로운데 이놈 새끼. 너도 쫓겨나기 전에 얼른 문 닫아 이놈 새끼야. 외로운데 이놈 새끼야. 난 쫓아낼 아빠가 있었네? 형, 나도 차라리 엄마가 없었으면 좋겠어. 야, 이 바보야! 그게 무슨 소리야? 야, 그런 소리 하는 거 아니야, 엄마. 엄마가 우리를 얼마나 사랑하는데. 아니야! 맨날 우리 보면 소리만 지르고! 그건 엄마가 우리를 주워서 그래! 맞아! 씨, 나 진짜 엄마 찾아갈 거야! 진짜 엄마 찾으러 갈 거야! 야! 엄마! 나도 다리 밑에 가서 우리 진짜 엄마 아빠 찾을 거야! 야, 어디가? 거기 다리 밑에 가면 누가 진짜 엄마 아빠 있대? 그냥 어른들이 하는 소린데, 이 바보들. 망태 할아버지다. 저희 할아버지, 저희 실례지만 할아버지가 제 친아빠 되시나요? 솔직히 말씀해 주세요. 솔직히 아빠 무슨 아빠야. 마음의 준비 다 돼 있어요, 할아버지. 확 묶어. 날 봐요? 몰라요. 아, 나 참요. 아이고, 참 생각만 해도 다리가 이거 후달거리는데 이거는 참 이거 어떻게 하라는 겨. 아이고 죽겠네 정말. 아우 맛나네 수박이. 응? 네. 저기 명훈이 아버지 응? 그래서? 왜? 그 담배 있으면 하나만 줘봐요. 뭐? 담배? 능력 없으면 끊어. 아니면 날씨도 좋으니까 주워 피던가. 아 내가 괴로운 일이 있어서 그래요. 하나만 줘봐요. 아이 뭔 일? 저기 애 엄마한테 저기 수술 얘기 있지? 아니 그것이 아니고 저기 아니 나한테 자꾸 물어봐요. 아니 그 시기. 야 명훈아. 네. 너 아저씨하고 나하고 얘기할 것이 있으니까 너 들어가. 그래 저 얼른 들어가 있어라. 응? 근데 묶으시게요? 묶으려고 네, 나도 뭐야 임마? 이놈의 새끼. 들어가 임마. 이놈의 새끼. 내가 쫙 보니까 크게 될 놈이야. 아주 그냥 싸가지도 없고 그냥 아주. 아이 미안해요. 아 그러면 저기 그 수술하면 어떻게 되는겨? 그러니까 말이요. 그것이 말이요. 어? 그래. 이거 봐봐. 요 수박에 씨 이렇게 딱딱딱 갈라내. 그러니까 딱딱 발라내. 이거 똑똑똑똑똑똑똑 다 발라내. 그렇지. 그렇게 되면 이것이요. 바로 씨 없는 수박. 볼래리? 이거 반병신 아니요? 아이, 그것이 아니지. 아이, 씨 없다고 수박이 아니던가? 어? 맛은 다 똑같이 맛나지. 어? 사람도 똑같아. 그래요? 응. 그러면 저기 명훈 아버지 우리 같이 지요. 아니 내가 왜 그걸 해? 난 지금도 말이요. 저 명언이 동상을 하나 만들 생각뿐이요. 아니 저기 내가 떨려서 그래요. 응? 아니 묶어놨다가 저 애 낳을 때 되면 다시 풀어준다면서요. 같이요. 아니 내가 그걸 왜 해요? 어? 그 잘못한 말이요. 정력이 떨어지고 그 잘못하면 또 고자 된다는데. 고자가 된디요? 예. 예? 아, 그렇게 안 좋은 거 왜 나보고 이리 하리요? 아이 그 짝은 나을만큼 나았잖아. 나는 말이요. 아직도 그 총각이나 진비 없어. 뭐 애 낳고 무슨 개푸조롱 총각이요. 아니 나는 지금 같이요 그냥. 난 지금도 많이 외로워. 둘이서 하면 떨어져도 된다니요. 아이고. 아이고.
니들 여주고 어디 쏘다니다 옮겨? 어이구 하고 한 날 놀궁리만 하지. 어이. 들어가 들어가. 형 다리 밑에 아무도 없어. 거봐 바보야 내가 그랬잖아. 나도 망태 할아버지가 아빠 아니래 우리 아빠. 왜 그래? 응? 왜 그래? 넘어졌어? 넘어진겨? 왜 그래? 뭐? 아니, 왜 그래? 당연아버지 응? 애가 나오려 그래요. 아이고, 그럼 애가 나올라 그래? 아이, 곧 들어오서 안 돼야. 참아. 거기 빨리 나와봐. 아유 잠깐만. 예? 아이 저 뒤처리 나오고 나가야지. 아이고, 빨리 나와봐. 거기 안 들어와. 엄마 안 돼. 엄마 안 돼. 나와라, 장좀 와, 참아. 엄마 안 돼. 안 돼. 엄마. 아이고, 긴장되겠네. 말이야. 힘줘. 그래요. 그 힘줘. 그래. 힘을 있는 것도 주니까. 아야, 주니까. 아유, 아파. 나한테 매겨. 아유, 아파. 나한테 매겨. 힘줘. 아이, 똥 넣을 때 100배 힘을 써보라니까. 그렇지. 아빠, 나 나올 것 같아. 난 나왔어. 나이는 새끼야. 아, 냄새. 아이, 진짜 바보 같은 놈. 왜 그래요? 아 저기 달군 엄마 나 옆에 있으니까 언니 얘기해봐. 나 이. 이게 뭐 어떻게 된 거예요? 아직 뚝 떨어졌어? 아니 재치 한 마리 그냥 쑥 빠졌어요. 그럴 수도 있어. 아이고 축하해요. 딸내미요. 그래요? 아유 아니 할머니가 애난 거 같지요? 힘드네. 여동생 생겼다. 아이고 저기 달군 엄마. 예 아 당신 닮아가지고 아주 예쁜 공주님이요. 그래요. 그럼. 엄마 괜찮아? 아 엄마 죽는 줄 알고 놀랬잖아. 야 이놈들아. 그 애기 있는데 손 씻고 들어오는겨. 아이 됐어요. 아이고 그리고 엄마가 죽긴 왜 죽어? 괜찮여. 다 니들도 이렇게 엄마가 배 아파서 낳은 거요. 정말? 그럼. 우리도 엄마가 이렇게 나온 거야? 아 그럼 이놈아 아버지가 다 받았지. 자 거기다 언니 저 깨끗이 씻고 들어와. 내가 먼저 씻어야지. 아 내가 먼저 아 저리 내가 아이 자식들. 아이고 애기가 어쩜 이렇게 이쁘디야. 그래요? 응? 아유 나도 한번 볼게요. 자세히 못 봐. 조심해. 어디 봐요. 아이고 이뻐라. 이쁘지? 아이고. 아이고 나는 아이고. 저기 벌써부터 걱정이요. 이렇게 이쁜 딸을 나중에 어떤 놈이 데려갈지 하여간 그 놈은 팔자 들어진겨. 아이고 난 죽기도 싫어. 아이고 참나. 아이고. 아니 근데 응. 당신하고 나 하나도 안 닮았는데 어떻게 이렇게 이쁘대요? 이쁘 죽겠네. 이뻐 죽겠지? 아이고, 아 달기 엄마 예? 이렇게 이쁜데 묶어? 예? 아니 이렇게 이쁜데 거시기 확 묶어버려? 아 그럼 좀 냅둬 봐요. 아이 저리 가요 왜 이래? 속삭이는 별빛 아왜 이래요 정말?